ఫ్రెండ్స్, గత కొన్ని రోజులుగా విపరీతమైన వర్షాలు ఉండటం అనేది మనందరికీ తెలిసిందే. సో, అన్‌ఫార్చునేట్‌గా అనుకోలేదు. నిన్న నైటు గాలి, వాన బాగా వచ్చింది. సో, ఇంత డ్యామేజ్ నేను ఊహించలేదు. సో, ఫాము మొత్తం ఇలా డిస్ట్రాయ్ అయిపోయింది. విపరీతమైన గాలి రావడం వల్ల ఈ ఫామ్ మొత్తం డ్యామేజ్ అయింది ఫ్రెండ్స్. సో, ఇది డ్యామేజ్ అయ్యి పైన వేసిన టాప్ కూడా కొద్దిగా చిరిగిపోవడంతో సో ట్యాంకులు కూడా నిండిపోయినాయి. సో, వీటికి అవుట్‌ఫ్లో లేదనమాట. సో, వర్షం నీళ్ళు వాటిలో పడి ట్యాంకులు కూడా మొత్తం నిండిపోయినాయి. సో, ఏమన్నా ఫిష్ కూడా బయటికి వెళ్ళిపోయి ఉంటాయని అనుకుంటున్నాను ఫ్రెండ్స్. సో, ఇంత డ్యామేజ్ అయితే నేను ఊహించలేదు. ఇది టోటల్‌గా ఒక పెద్ద దెబ్బ. మళ్ళీ దీనికోసం నేను బడ్జెట్ చూసుకోవాలి. సో, ఫామ్ మళ్ళీ మొత్తం రీకన్స్ట్రక్షన్ చేయాలి. ఇది చూస్తే జామ చెట్టుకి ఫామ్ పక్కనే ఒక జామ చెట్టు ఉంది. ఆ గాలివానకి జామ చెట్టు ఇలా ఉరిగిపోయి ఫామ్ మీద పడటంతో ఇది ఫామ్ ఇలా అయిందనమాట. సో, ఇది ఒక పెద్ద దెబ్బ నాకు. ఊహించలేని పరిణామం. సో, ఇది ఫ్రెండ్స్, మొత్తం అంతా డిస్ట్రాయ్ అయిపోయింది వాన వల్ల. సో, ఇది మొత్తం మళ్ళీ కన్స్ట్రక్షన్ చేసుకోవాలి. సో, ఇక్కడ పెట్టిన 2 ఫిష్ ట్యాంకులు కూడా జరిగిపోయి కొంచెం డ్యామేజ్ అయినాయి. సో, అది కూడా కొంచెం చూసుకోవాలి నేను.